기침 완화에 좋은 천연 재료 5가지. 첫째, 타임. 전통적으로 기침과 가래를 줄이는 데 사용되어 온 허브입니다. 차로 우려 드시고 목을 진정시켜 보세요. 둘째, 꿀. 항균 작용으로 염증을 완화하고 진정시켜줍니다. 따뜻한 물이나 허브차에 섞어 먹으면 효과가 좋아요. 셋째, 생강. 강력한 항염증 효과. 얇게 썬 생강차에 꿀과 레몬을 더하면 더욱 좋아요. 넷째, 레몬. 비타민C가 풍부해 면역력을 높이는 데 도움을 주고 따뜻한 물에 섞어 마시면 점액을 묽게 만들어 기침도 줄여줘요. 다섯째, 페퍼민트. 멘톨 성분이 호흡기를 편안하게 해주고 차나 증기 흡입으로 활용하면 좋아요. 이 천연 재료들로 기침을 완화하고 건강한 겨울 보내시길 바랍니다.